네, 으뜸입니다. 제가 오늘은 여러분들께 정말 말로 하지 못할 엄청난 걸 보여드릴 건데요. 여러분들 마음의 준비를 하시는 게 좋을 것 같습니다. 마음의 준비하세요. 사냥꾼님, 왜 저를 이렇게 버리시는 거죠? 저기 뭐죠? 야, 이게 뭐야? 이게 뭐야? 이거 좀 보세요. 정말 충격적입니다. 이게 뭐죠? 뭐 하는 거야? 백설공주잖아. 딱 보면 몰라? 딱 봐도 모르겠는데. 진짜. 학교에서 백설공주 연극하는데 거기에 지원하려고 지금 준비 중이잖아. 아, 진짜? 옷도 네가 만든 거야? 짠! 잘 만들었지? 와, 야, 옷은 다 만들었는데 얼굴은 안 만들어? 뭐라고? 이거 공주 얼굴 아니잖아. 야, 이거 광대잖아. 강대 백설공주라고! 안녕? 네, 안녕하세요. 저는 이번 백설공주 연극에 백설공주 역으로 지원을 하게 된 초등학교 5학년 에이미예요. 예쁘게 봐주세요. 오늘 제 오디션 영상에서 해설과 음향을 도와줄 불개미입니다. 튀는 행동 하지 마라. 내가 주인공이야. 알았어. 백설공주 오디션 영상 시작하겠습니다. 옛날 아주 먼 옛날 안 해. 대본이 좀 봐봐. 대본 뭐? 틀린 것 같아. 옛날 아주 먼 옛날에 예쁘고 착한 백설공주가 살았다고. 왜? 예쁘지가 않잖아. 거짓말하면 안 돼. 대본대로 하라고. 가까이서 보니까 더 웃기게 생겼네. 옛날에 예쁘고 착한 백설공주가 살았어요. 안녕. 아니 이게 뭐냐고. 백설공주가 등장하는데 우아가. 무슨 소리야? 이게 무슨 백설공주야? 이러고 있는데 이게 목도리 동화면이지. 이거. 나 등장음악 예쁜 음악 틀라고. 알았어. 내가 백설공주 캐스팅 된다. 오빠한테 치킨 쏠게. 치킨 못 먹겠네. 뭐? 안녕. 난 백설공주야. 이 세계에서 가장 착하고 예쁘지. 웃기려고 하는 소리 아니야? 꽃들도 안녕. 어머, 새들도 안녕. 새가 똥을 싸네. 허허. 그만 싸. 그만 싸. 갑자기 새가 왜 똥을 싸? 생리현상 어떡해? 스토리상 이상하잖아. 갑자기 왜 새가 똥을 싸냐고. 제대로 해라. 알았어. 그러던 어느 날 새엄마 때문에 궁전에서 쫓겨난 백설공주는 일곱 난장이를 찾아갔어요. 추워라. 여기 왜 집이 있네? 계세요? 난쟁이 친구들? 죄송하지만 제가 당장 갈 곳이 없어서 그러는데 하룻밤만 자고 갈 수 있을까요? 여기서 문 닫으면 어떡해? 아니 너 같은 사람이 와갖고 하룻밤 자고 간다는데 문 닫지. 아니 난쟁이가 왜 백설공주를 따뜻하게 맞아주는 내용이라고. 따뜻하게 맞아달라고? 그래. 오케이. 계세요? 난쟁이 친구들? 아이씨! 왜? 따뜻하게 맞아달라며. 맞아달라는 게 아니잖아. 알았어, 미안해. 제대로 하자. 알았어요. 하룻밤만 자고 가도 될까요? 진짜 갑자기 총을 왜 쏴? 이거 총소리 아니야. 총소리가 아니라고? 그래. 끝까지 들어봐. 환영해주는 거라고. 음악에 맞춰서.
난쟁이들과 평화롭게 지내던 어느 날 마녀가 와서 복이 든 사과를 주었어요. 잘 먹을게요. 나는 내 동생이 죽는 게 싫단 말이야. 그래서 그럴 거야. 죽지 마. 소리가 죽어야지 왕가가 오잖아. 알았어. 알았어, 미안해. 내가 마지막 장면 도와줄게. 어려면? 쟤도 도와줄게. 진짜는? 그래. 엔딩만 잘해보자고. 알겠지? 알겠습니다. 그렇게 독사과를 먹고 잠이 든 백설공주는 평생 잠이 들고 말았답니다. 끝. Cause you are my girl. You are the one that I envision in my dreams. And when you're around, I can't express the way I feel inside. 오늘 드디어 에이미의 오디션 결과 발표 날입니다. 그날 에이미가 하도 뭐라 그래갖고 영상 진짜 5시간 동안 제대로 찍어서 냈거든요. 제가 볼 때는 그래도 백설공주 됐을 것 같아요. 그날 진짜 열심히 했거든요. 그럼 에이미가 오면 결과 물어보도록 하겠습니다. 왔다. 에이미, 오디션 발표 어떻게 됐어? 백설공주 됐지? 뭐라고? 뭐 됐어? 난쟁이. 괜찮아. 난쟁이도 비중 있는 거야, 백설공주에서. 나무. 뭐라고? 나무 됐다고, 나무. 어떻게 하는 건데? 이거 나무. 야, 그러면은 이참에 네가 대한민국 최고의 나무가 되는 거야. 어때? 최고의 나무? 그래, 실망하지 마. 너 지금 헐리우드에서 누가 제일 핫한 줄 알아? 그루트야, 그루트. 네가 한국의 그루트가 되는 거야. 열심히 해서. 대한민국의 그루트 에이미. 대사 해봐, 대사. I am Groot. 그렇지. 한국의 그루트가 되는 거야. I am Groot. Cause you are my girl. You are the one that I envision. 이 채널을 구독해주신 분들께는 흔한남매TV에서 행복과 재미를 드립니다.